안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 그리고 수면 무호흡의 치료에 있어서 양압기 치료가 확실한 치료가 될지에 대해서 질문을 주셨습니다. 우선 결론적으로 말씀드리자면 코골이 수면 무호흡에 있어서 양압기 치료는 가장 확실하고 또 효율적인 효과를 가지는 치료 방법이라고 말씀드릴 수 있습니다. 단 코골이 그리고 수면무호흡이 생기는 원인이 내가 가지고 있는 기도를 이루고 있는 조직들의 구조의 모양의 문제로 인해서 발생한다는 것을 감안하면 양압기 치료라는 것은 양압기를 한 번 혹은 어느 정도 일정 기간 쓴다고 내 구조가 변하지는 않기 때문에 지속적으로 양압기를 사용하는 것이 곧 치료라고 볼 수 있습니다. 치료의 개념을 어떻게 생각하냐에 따라서 달라질 수 있을 것 같은데요. 흔한 비유로는 우리가 눈이 나빠졌을 때 안경을 써서 계속해서 시력이 나빠진 것을 보정을 하듯이 주무실 때 코를 골고 수면 무호흡이 나타나는 것을 양압기를 통해서 보정한다 라고도 볼 수 있겠고요. 수면 무호흡이라는 질환 자체가 가지는 성격상 완벽하게 없어지는 그런 질환이라기보단 꾸준히 관리를 해 나가야 되는 그런 질환이 가지는 특성에서도 비롯된다고 볼 수 있을 것 같습니다. 양압기 치료는 코골이 그리고 수면 무호흡에 있어서 가장 확실한 치료 방법입니다. 도움이 되셨기를 바랍니다. 감사합니다.